มาปบปะกับญาติโยม ในเรื่องปกิณกะธรรมะ ญาติโยมตังหลาย ก่อนตี้เฮาจะได้อู้ได้จ๋าเถิงเรื่องธรรมะก็ดีหยังก็ต๋าม เอามาปู๋จาพระรัตนตรัยกั๋นก่อน ในฐานะตี้เฮาเป๋นศิษย์ตถาคต เป๋นพุทธบริษัท ฉะนั้นเฮาจะต้องมาปู๋จา อาจจะว่าต๋ามภาษาคนก็เป๋นผู้ตี้มีพระคุณมากล้นเนาะ พระพุทธเจ้าเนี่ย เพราะเฮาฮู้จักอันไหนบาป อันไหนบุญ อันไหนคุณ อันไหนโต้ษ พระพุทธองค์ก็ได้ชี้แจงไว้หมด ได้เตสน์เตสนาไว้หมด ฉะนั้นญาติโยมต้องปู๋จาขึ้นครูกั๋นอีกกำ อันเน่อ ว่าพร้อมๆ กั๋นไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมันโต สิกขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตัปปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกณะกัมมะนัสสะ นะมัตถุ พะมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเตเสสิ สัพพะทุกขาปะนุทานัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสสุนา มะหันตา วิตัสสะระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจารณะสัมปันนัง มะหันตัง วิตัสสะระทัง วิชชาจารณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโต หัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัปปัสสะ โพชฌังโค สติสังขะโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สัมปะทะกะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ภิปริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมหา วุฏฐาสิ ฐานะโส เอ เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อะปะทา ติณณัมปิ มะเหสินัง มัคคะอัตตะกิเลสาวะ ปัฏฐานุปัฏฐิตัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา สักขัตตั๋ว พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวะมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักขัตตั๋ว ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปะริลาหุปัสสะมะนัง ธัมมเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ พยา วุปัสสะเมนตุ เต สักขัตตั๋ว สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ โรคา วุปัสสะเมนตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพแห่งพระพุทธเจ้าจุ๊ตนจุ๊พระองค์ บทธัมมานุภาพองค์แห่งพระสัทธรรมเจ้า บทสังฆานุภาพ บทคุณแห่งพระสังฆเจ้า บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นเป็นสมาธิ อาตมาภาพพระครูอาทรวิสุทธิคุณขออำนวยอวยปอน หื้อแก่ญาติแก่โยมต้านผู้ฟัง ตึงหนุ่มตึงเฒ่า ตึงญิงตึงจายจุ๊ผู้จุ๊คน นับแต่โอกาสนี้ไปข้างหน้า ขอต้านตังหลายอยู่ปราศจากซึ่งเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายแลขวา จุ่งอย่าได้เกิดมีมาแก่ศรัทธา ตี้เป๋นอยู่แล้ว ตรงอยู่แล้วขอหาย นับตั้งแต่โอกาสนี้ไปข้างหน้า ขอมีสุขภาพก๋ายใจ๋อันแข็งแรง ขอประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม สุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติปัญญา บ่ตั้งความประมาท จ๋ำเริญไปด้วยกิจก๋านงานในหน้าตี้ยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ พรอันล้ำเลิศอันประเสริฐนี้จุ่งบังเกิดผลแก่ญาติโยมจุ๊ผู้จุ๊คน ขอเจริญพร กรมอุตุ กรมอุตุก็ยังได้บอกได้ตักได้เตือนอยู่ตลอดเวลาว่า ขอหื้อระมัดระวังเรื่องฟ้าเรื่องฝนเรื่องลมหยัง มันจะเกิดขึ้นมาก็เกิดขึ้นมาโดยเฮาบ่ฮู้สึกตั๋วก็มี แต่กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขบ่ตัน ก็มาเตือนสติกั๋นตึงวัน นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง วัดหนองตองและใกล้เคียง บ่มีรายงานว่าฝนตก เอาเฮ้ย ลมก็อยู่ต๋ามปกติ แต่ว่าโรคภัยไข้เจ็บก่ำลังเบียดเบียนไปหลายหมู่บ้านหลายคน คือไข้เลือดออก ยุงมันร้ายกว่าเสือ แต่เหนือกว่ายุงก็คือใบก้อน ใบก้อนก็ตึงสู้บ่ได้ ฉีดไปมันก็ยิ้มใส่อย่างนั้นน่ะ ฉะนั้นต้องอัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้ปึ้งของตน นะ ความกะลงกะลาน้ำตี้มันขังดูแลผ่อ ญาติโยมต้านตังหลาย เวลาเจ็บก็เฮาเจ็บ เวลาป่วยก็เฮาป่วย เสียเวลาก็เฮา เสียสตางค์ก็เฮา ฉะนั้นก็บ่ต้องไปรอใผ ปฏิบัติคนเดียวยอด นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง ตะวานี้อากาศก็ฮ้อนอยู่ 37 ปัจจุบันนี้ก็ 18 ต้านตังหลาย ฉันข้าวเมื่อเจ๊า 7 โมงเกิ่ง ก็ไปตี้ห้องประชุมของอำเภอหางดง เพราะตะวานี้เป๋นวันของกำนันผู้ใหญ่บ้านทั่วประเทศ ตะวานี้ก็เจริญพุทธมนต์สืบอุราชถาหื้อแก่ตั้งต้านกำนันผู้ใหญ่บ้าน แล้วก็ได้อ่านสารของสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช องค์ปัจจุบัน หื้อแก่กำนันผู้ใหญ่บ้านหน่วยงานราชการได้ฟังกั๋น ต่อจากนั้นก็ได้หื้อปอนหื้อหยังเสร็จก็เลยกลับมาวัด ก็มาฉันข้าวตี้วัดตะวานี้ กิ๋นข้าวตอนแล้วก็บ่ไปไหนอะนะ อยู่กับวัด อยู่กับวัด โอ้ ได้ยินข่าวตุ๊เจ้าเขาอู้ก็ตึงค่อยม่วนใจ๋ลง ตุ๊ลุง ตุ๊ลุง อะหยังตุ๊ ลาออกจากเจ้าอาวาสเหีย พระสังฆาธิการทุกต๋ำแหน่งเนี่ยบ่ดีก่ะ บ่ต้องไปเป๋นนิติบุคคล บุคคลเนี่ยมันยุ่งมันยากเลย โห สูไปกึ๊ดอย่างอั้นได้จาใด ก้อยอู้ก้อยจ๋ากั๋นเนาะ อย่าหิลากั๋น ญาติโยมต้านผู้ฟังตังหลาย ก็ทำหื้อท้อแท้ท้อถอยเหมือนกั๋นเน่อเขานะ เอาฟังก่อนนี่ เขานุ่มแล้วเฮาโลดใจ๋เถิงท้อ โดยเหตุก๋ารณ์ต่างๆ นานา ญาติโยมป้อออกแม่ออก มันก็เป๋นความกึ๊ดชั่ววูบของคนเฮา บ่ว่าเปิ้นบ่ว่าตั๋วนะ บ่ว่าเปิ้นบ่ว่าตั๋ว ก็ได้นั่งอู้นั่งจ๋า จ่อต่อจากนั้นค่ำมืดมาก็บ่ไปไหน ตราบเต้าปัจจุบันเนี้ยนะ บ่ไปตี้ไหน วันนี้ปี้น้องบ้านป่าลาน ตำบลหนองตองเฮาทุกหมู่บ้านเน่อ ตึงกำนันผู้ใหญ่บ้าน หน่วยเทศกาล เทศบาลตำบลหนองตอง กลุ่มผู้เฒ่าผู้แก่ กลุ่มหนุ่มสาว แม่บ้าน อสม. ศรัทธาทุกคนปากั๋นไปเน่อ ตี้วัดป่าลาน ตำบลหนองตอง อำเภอหางดง เจียงใหม่ วันนี้พระธรรมทูตจะไปออกก๋านแสดงธรรม ณ ตี้หั้น ตี้วัดป่าลาน แล้วก็ต่อจากนั้นไปญาติโยมวันตี้ 16 ก็ตี้วัดก๋ำแปงงามหางดง ตุ๊ลุงก็จะไปปบปะกับญาติกับโยมเน่อ เวลาประมาณ 8 โมงเมื่อคืนหรือ 2 ทุ่มนะ ตี้วัดก๋ำแปงงาม วันตี้ 26 เดือนเดียวกั๋นเนี้ย ก็ตี้วัดศาลา ตำบลน้ำแพร่เน่อ เวลา 8 โมงตุ๊ลุงก็จะไปปบปะพร้อมคณะพระธรรมทูตนะ อันนี้ก็แจ้งไว้ ขอขอบใจ๋เน่อต่อคณะสงฆ์อำเภอแม่ออนสันก๋ำแปงเนาะ ตี้นิมนต์ไปเตสน์งานธรรมสัญจรตี้วัดสันก๋ำแปงหลวงนะ อำเภอสันก๋ำแปงเจียงใหม่ ในวันตี้ 31 เดือนสิงหาคมนะ ตี้วัดสันก๋ำแปงหลวงเน่อ ปะกั๋นเน่อ ป้อออกแม่ออกตี้อยู่แถวนั้น อันนี้ก็เป๋นก๋านเผยแผ่ธรรมะ ทูตแห่งธรรมะ ได้นำเอาธรรมะไปแจกไปจ่าย ไปเตสน์เตสนาขยายความแก่ต้านตังหลาย ตี้ได้สนใจ๋กั๋น ได้ฮับฟังกั๋น ในฐานะตี้เฮาเป๋นพุทธบริษัทเนี่ย หื้อระวัง อย่าไปหื้อสิ่งเหล่านี้ครอบงำด้านจิตใจ๋ อย่าหื้อได้เกิดกับจิตกับใจ๋ของโยม ถ้าสิ่งเหล่านี้ มันครอบงำด้านจิตใจ๋เฮา จิตใจ๋เฮาก็จะมัวหมองเศร้าหมอง จะเป๋นมลทินแปดเปื้อนนะ มันจะบ่สะอาด มันเหมือนผ้าเหมือนเฮา ไปโดนหมิ่นกา ขี้ดินขี้เปอะกาหยังกา มาแปดมาเปื้อน ผ้าจัดเหมาะ ราคาจัดดี สีจัดงาม ขี้เปอะมาติดเหีย ก็เลยหมดดีหมดงามไป ก้าก็เลยตกไป ฉะนั้นต้านตังหลาย ความชั่วต่างๆ ตั๋วกิเลสต่างๆ จะได้มาเกาะ มาติดอยู่ด้านจิตใจ๋ ถ้ามันติด มันมาเกาะ มันบ่ดี สลัดออกไปหื้อได้ เป๋นต้นว่า นึ่ง ความโกรธ ญาติโยม ความโกรธ โกธะ ความโกรธ โทสะ ร้ายกาจ ความโกรธ ความเกลียด ก็มักเกิดขึ้นกับคนทุกคน ว่าเปิ้นว่าตั๋ว แต่ใผสามารถระงับได้นักได้น้อยกว่ากั๋น ใผมีสติปัญญามากน้อยกว่ากั๋นเต้าอั้น ต้านตังหลายลองนึกดีๆ เน่อ เอาโขดกั๋นนี่นะ มันได้หยังขึ้นมาดีสักอย่าง บ่เป๋นผลดีสักอย่าง มาโขดมาเกลียดกั๋นนี่นะ ว่าในวัด ว่าในบ้าน แม้แต่ภายในครอบครัว ผัวโขดหื้อเมีย เมียโขดหื้อผัว ลูกเต้าโขดหื้อป้อหื้อแม่ ขอสตางค์บ่ได้ บอกจะไปแอ่วหั้นแอ่วนี่ บ่หื้อไป ไป โขดนะ เฮาเป๋นผัวเมียอยู่ตวยกั๋น จะไปโขด จะไปเกลียด ยิ้มแย้มแจ่มใสต่อกั๋น ก็นึกเถิงวันตี้เฮาก็ได้กั๋นพ่องเนาะ เมื่อค่ำเมื่อคืนฝนตกสิสิ ไม่ได้ไหนไม่ได้เห็นหน้าเจ้า อันตี๋นแจคาก็พอยังดี อี้ลอ ดู ขนาดนั้น ขนาดตางเปลี่ยวเต้านั้นนะ เปิ้นว่าตัดแยกบ่ได้เน่อ ผีดุ ผีกั๋น ผีดัน ผีหยัง มันต้มมันสวกนะ ผีมันนี่มันหลอกเก่ง ไม่กลัวผีเผลอ อี้ลอ โยมบุบุ่นไปได้ ฉันฮักเธอ เธอฮักฉัน แต่งงานอยู่ตวยกั๋น บางคู่ ก้นหม้อยังบ่ตันดำ ใส่กั๋นละลุบลับลับ เมียก็ต๋าป่าม ผัวก็ขาฮ้าน เนี่ย ขาฮ้านต๋าป่ามเพราะหยัง เพราะความโกรธ บางกู้นะ บุหม้อแก๋ง หม้อไหตะไหล ปากบุหมอบุเฮือน ทำลายนั้น ทำลายนี้ ทำลายเข้าของเงินทองทรัพย์สินต่างๆ หม้อแก๋งซื้อมาใหม่แต๊ๆ ยกขว้างเหีย หาว่ายังบ่ฟัง นี่ลอ โขด นี่สมัยก่อนเนาะ สมัยก่อนนะ อี่ป้ออยู่กับอี่ป้อเนาะ เอาประสานแซะนะ ประสานแซะแจ๊กเทงไอ้ป้อนี่ นะ มิ่งหื้ออี่แม่ อย่างบ่ฮู้ว่าโขดไอ้แม่ แม่ลุกกาดมาลอ ไอ้แม่ลืมซื้อของมาหื้อเปิ้น เอามิ่งหื้อกะ เตียมีดมาลาบแซะนะกะ ปอเข้าทรงแล้วนะ ลาบก๊อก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  มานั่งเป๋นกำกึ๊ด อาตมาเป๋นละอ่อน แล้วก็เข้าไปหาป้อ ป้อไปฟันมาหยังแซะนะ เออ อู้ย่อยบ่ะ มันเหลียวไปแล้วเว้ย เอาอู้อี้ ป้อก็ยิ้ม ป้อก็ใค่หัวกึ๊ดใจ๋ได้ โขดกำเดียวหาย โขดกำเดียวหาย แต่บางคนนี่มันหมายนะ มันอาฆาตพยาบาทนะ วันนั้นมึงด่ากูกะ วันนั้นนะ ไม่ใช่วันนี้นะ ไม่ใช่เวลานี้นะ วันนั้นมึงด่ากู มึงว่ากูกะ ใส่ละ ก็ต๊อก โอ้ ญาติโยม คนนั้นก็ไฟมาละ ลุกจะโล่จะโล่ ก็เดี๋ยวก็หวดหัวกั๋นละ ฉะนั้นความโกรธนี่ทำหื้อจิตใจ๋มัวหมองเศร้าหมอง มันบ่เปล่งปลั่งนะ คนตี้พกความโกรธไปแปดไปเปื้อนในด้านจิตใจ๋ โขดหื้อเปื้อนป๊องเป๋นน้องจาวบ้าน โขดหื้อหมอ โขดหื้อพยาบาลเนาะ คนไข้นะ ต้องไปโขด โยมหมอ โยมพยาบาลก็บ่ต้องไปโขด ต้องไปว่าหยังคนไข้อะ เก็บอะหยังไว้ในใจ๋ปุ้น จะไประบายออก มันจะทำหื้อเสีย เสียตึงยศ เสียตึงต๋ำแหน่ง เสียในหน้าตี้ อย่างน้อยก็เขาติฉินนินทา ตุ๊เจ้าก็ห้ามโขดห้ามเกลียด ถ้าโขดนี่เฆี่ยนพระเณรบ่ได้เน่อ เขาเจ็บขนาดนะ เขาเจ็บขนาดนะ ลงโต้ษหยังก็บ่ได้ แต่โขดหื้ออะหยังบ่ฮู้ เส้นจะก้ามเณรปาบปาบปาบไปว่าสักเตื้อ บางคนก็โขดหื้อหยังตี้ไหนฮู้ เล่นหัวเมียตั๋วเก่า เล่นผัวตั๋วเก่า ไม้แส้ฟาดลูกตั๋วเองเนี่ย เจ็บไปโดยบ่ฮู้สึกตั๋ว ฉะนั้นญาติโยม ความโกรธมันเป๋นมละ เป๋นมลทิน ก็ขอฝากเน่อ ระงับไว้ด้วยขันติธรรม ความอดทนอดกลั้น ด้วยสติสัมปชัญญะ ด้วยปัญญา พิจารณาตึกตรองดูดีว่า มันได้อะหยังขึ้นมา ถ้าไปโขดไปเกลียดกั๋นเนี่ย มันมีก้าเสียกับเสียนะ มันบ่ได้หยัง ญาติโยม ไปตี้ไหนปะกั๋นมันก็ตึงม่วน เหลียววอกเหลียวแวก จะอยู่ตังหน้ากั๋วมันลุกกุยจูด กั๋วมันบูบหัว อยู่ตังหลัง ฮื้อน้อ ฮื้อน้อ เอาดีกา เอาดีกา เอี้ย ดีบ่ดีก็เกิดเรื่องเกิดราวระงับบ่ได้นะ มันทำหื้อจิตใจ๋มืดมัว มัวเบา มืดมัว มันบอดได้นะ จิตใจ๋นะ มันเป๋นตุ๊กข์อย่างขนาดเน่อ หื้ออภัย หื้ออภัย แผ่เมตตาเหีย โขดข้าพเจ้าแล้ว จงอยู่เป๋นสุข เป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋น อย่าได้เบียดเบียนซึ่งกั๋นและกั๋น อย่าได้ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ อยู่ด้วยความสุขก๋ายสบายใจ๋ จ๋ำเริญยิ่งๆ ขึ้นไปเต๊อะเน่อ ถ้าใผด่าเฮาก้าหยังก้า เฮาบ่พอใจ๋ใผก็แผ่เมตตาหื้อเขาเหีย มันจะมีความสุข มัวแต่โขดแต่เกลียดนั้นบ่ได้ บางคนนี่ขี้มิ่งนะ นั่งกิ๋นข้าวแต๊ๆ โขดหื้อลูกเต้า โขดหื้อเมีย ตี๋นปื๊ดขันโตก บินว่อนเนี่ย ประกาศจอเหียฟึเหียฟื้นเนี่ย ผักเหียเบอะเหียเบือเหีย ข้าวก็บ่ได้กิ๋น แก๋งก็เสียไป โอ้ มันทำลาย มันเสียหมดอะ ฉะนั้นอย่าไปเยียะไปทำเน่อญาติโยมเน่อ มันเป๋นมละ เป๋นมลทิน มลทินในตางศาสนา ชี้แจงไว้เก้าอย่างก่อน ค่อยอู้กำข้อกำข้อเนาะ เอาละ วันนี้เวลาปอสมควรเน่อ อย่าไปลืมเน่อ คืนนี้ 2 ทุ่มปะกั๋นตี้วัดป่าลาน ตำบลหนองตอง พระธรรมทูต ปบกั๋นหั้น ตุ๊เจ้าในตำบลหนองตองไปหมดเน่อ ศรัทธาไปตวยกั๋นเน่อ เจ็ดแปดคน 10 กว่าคนเน่อ ปากั๋นไปนักๆ ปากั๋นไปหลายๆ อายุ วัณโณ สุขัง พลัง ปบ